మనం క్లియర్ చేసే కాదు అది కాదు ఎంత 7,500 ముందు మోటార్ పెట్టి త్వరగా కానీ ఇప్పుడు రెండు పెడతా ఒకటి పెడతా అరగంటకి సరే నువ్వు 2 గంటగా 3 గంటలు కొంత మాట్లాడారు అంటే మనం ఏదో క్లియర్ చేసి డబ్బులు సంపాదించుకున్నట్టు మాట్లాడతారు. ఇంత వర్షం వచ్చి నీళ్లు ఫ్రీగా పోతున్నాయంటే గతంలో మనం ఈ ఏర్ని క్లియర్ చేసాం. గత 16-17లో చేసాం. మళ్ళా మొన్న జాతరకు కూడా ఈ ప్రాంతాన్ని అంతా కూడా క్లీన్ చేసాం. 34 లక్షల రూపాయలు ఇచ్చి ఈ కాలువల్ని క్లియర్ చేయమని చెప్పి కూడా కమిషనర్ చెప్పడం జరిగింది. ఆ 34 లక్షలతో కాలువలు కానీ దీన్ని కానీ క్లియర్ చేశారు. కాబట్టి ఈరోజు ఎలాంటి ఇబ్బందులు లేకుండా ఎంత నీళ్లు పోతున్నా కానీ పైకి తన్నుకోకుండా క్లియర్గా వెళ్తూ ఉన్నాయి. ఇంకా కానీ వర్షం వస్తే అప్పుడు చెప్పలేం. అప్పుడు వీళ్ళకి కూడా అందరినీ ఖాళీ చేయించి సేఫ్టీ ప్లేస్లో పెట్టి వాళ్ళందరూ కూడా భోజనాలు ఏర్పాటు చేస్తాం. గతంలో కూడా మనం చేసాం. గత వర్షాలు వచ్చినప్పుడు వీళ్ళందరినీ కూడా సేఫ్టీ ప్లేస్లో పెట్టి భోజనాలు పెట్టడం జరిగింది. అదేవిధంగా ఇక్కడ ఇంకా కానీ నీళ్లు తన్నుకొని ఇక్కడ ఉండలేని పరిస్థితి వస్తే వీళ్ళని సేఫ్టీ ప్లేస్లకు తరలించి వాళ్ళకి భోజనం ఏర్పాటు కూడా చేస్తామని చెప్పి తెలియజేస్తాం. అదేవిధంగా ధర్మాపురం, సవారిగుంట ఇవన్నీ కూడా చెట్లు ఇవన్నీ కూడా పర్యవేక్షించడం జరిగింది. ఎక్కడా కూడా ఇబ్బందులు లేకుండా ఫ్రీగా పోతా ఉన్నాయి. ఇంకా ఇంతకన్నా ఎక్కువ వచ్చి ఇబ్బందికరంగా ఉంటే ఆ 3 ప్రాంతాల వాళ్ళని సేఫ్టీ ప్లేస్లో పెట్టి వాళ్ళకి భోజన వసతులు కూడా కల్పిస్తామని చెప్పి తెలియజేస్తాం. నీళ్ళు వచ్చాయి కానీ శానిటరీ ఇన్స్పెక్టర్ ఉదయం 6 గంటల నుంచి ఉండి జేసీబీ పెట్టి క్లియర్ చేశాడు. కాబట్టి అక్కడ కూడా ఎలాంటి ఇబ్బందులు లేకుండా నీళ్లు పోతా ఉన్నాయి. ఇప్పుడు ఇంకో దగ్గర మోటార్ పెట్టమని చెప్పాం. సవారిగుంటలో నీళ్లు కొంచెం ఇళ్లలే తన్నుకునే విధంగా ఉన్నాయి. అక్కడ ఒక ఆయిల్ పెట్టి ఆ నీళ్లు కూడా లిఫ్ట్ చేయమని చెప్పని కూడా ఇన్స్ట్రక్షన్ ఇవ్వడం జరిగింది. ఖచ్చితంగా ఒక మిషన్ పెట్టి ఇంకా అవసరం ఇంకో మిషన్ కూడా పెట్టి వాళ్ళకి నీళ్లు అక్కడ లేకుండా చేసే విధంగా ఏర్పాటు చేస్తాం తెలియజేస్తాం.